also earning, ladies also earning and supporting financially, he also take care of the in bringing up the children. So a family is supported by both husband and wife. So this is the what I feel. Gender parity and the equality parity, you say gender equality. So their husbands in their rights? No. Can you think about having not having sons? No. So there should be a limit for the feminism also, not extreme. And another thing is, this day, 8th March, is also celebrated by United Economic, Social, Political and Cultural Domain. And also to reaffirm women's solidarity and struggle up for life. And also to show what women have achieved. So this is what little about the Women's Day. And this year, our society, Obstetric and Society of India, rural and urban activists transforming women's lives. So there are many NGOs, many people who are working in the rural areas and urban areas, they have to take successful. So the activists are more important to guide the people in rural areas and urban areas. So this whole year, people smart in those groups, they become leaders, they have to guide the people to become financially and other social, and where you have to have your own small industries, all that they have to train. Now you also have NSS program, isn't it? So when you are going for NSS programs to the rural areas, you have to have 9 meetings to the women and then educate them. Like how you have to, like, you know, you home industries, like, you know, make pickles, make vegetables and then sell, you know, stitching, embroideries and all those, making bags, jute bags, all these things, small industries, they have to make their lives to be successful, and they can be successful and peaceful. You know, you should not be very illegal. You want to keep your son to your school, you should not feel that I don't have money. So you make them know how to earn money and make their life peaceful. And another thing is, this year, I'll deviate from my research, I'll go to my own specialty of OBG. There is another, this year theme of FOXY is, it is not that a patient who is suffering with cancer can be, like, you know, only seen by doctor. If cancer is detected early, it's curable. So what I suggest you is, you can, I can, we all can, first, with the thief in between the hands, we can together create awareness, screening and detection of cancer. So you are all young girls, you have elder people in your houses, mothers, aunts, anybody in the house, grandparents, you have to be on lookout if they have any small symptoms, like, you know, some mass in the breast, something hard beating in the breast. So immediately you select, or every time you tell them self-examination of breast. When you palpate your, when you feel the breast, you feel small nodule or some hard thing or some milky thing or blood coming from the nipple, all these things, immediately you must suspect it. And then immediately go to a doctor who will guide you what are the next steps to do, and then they will try to diagnose. If at all you diagnose breast cancer in early, you will be cured 100%. They live years together as any other lady. Like that only, you also have uterine cancer, that is uterus cancer. There are 2 varieties, that is uterus cancer is called endometrium and cervical, which is mukhadwara mandam, dani, that is called cervical cancer. That, suppose your mother says, I have some abnormal bleeding, I have white discharge with some smell, I have something pain, I have some ovaries cancer, low indigestion, my abdomen is bloating little bit, size ekothundi ani cheppina. Mentally, we suspect chesi intlone will feel kani lete, mentally doctor daga cheyali. Ellelama gas vachindi, digestion and atla neglect cheyakunda. You take them to the early days. Me mother ni kani, me akka ni kani, me sister, me grandparents ni kani, you can save their lives when you detect the cancer in early stages. Not only that, you have other problems which cancers which also see in women, not only pertaining to reproductive system, you also have cancer tongue, because here some maradagar takwa vaisa gatla aithe bd ulta pettukunda avu vallandarki tongue cancer ostundi, throat cancer ekko cough vachindi chaala roju nundi, mentally you have to take the person to a hospital
ఈమెలో గవర్నమెంట్ ప్రైవేట్లో తీసుకెళ్లాలని మేము చెప్పడం లేదు. యూ గో వే మెడికల్ డాక్టర్ హూ కెన్ అడ్వైజ్ యూ ప్రాపర్లీ. లెట్ ఇట్ బి గవర్నమెంట్ హాస్పిటల్, యూ హ్యావ్ సమ్ గుడ్ నేమ్. ఇప్పుడు గవర్నమెంట్ హాస్పిటల్లో అన్ని సర్వీసెస్ ఆర్ దేర్, ఎస్పెషల్లీ నిజామాబాద్ యూ హ్యావ్ ఎ మెడికల్ కాలేజ్, సో మెనీ డాక్టర్స్, సో మెనీ ఇన్క్లూడింగ్ సిటీ ఈస్ డన్ ఫ్రీ ఆఫ్ కాస్ట్. సో అన్ని వెళ్ళి చూపించుకొని తొందరగా డయాగ్నోస్ చేస్తే యూ కెన్ సేవ్ యువర్ హిత్ అండ్ కిన్. దిస్ ఈస్ మై అడ్వైస్. And next, I request Dr. Usha to take notes. Okay, not sir. Okay, come back. Mundira, na peru Usha Naveen from Vrindavan Hospital. Vediki namaskarinchina peddalandariki namaskaramu. Mee andariki kuda namaskaramu. Naaku ee avakasam ichina mundu yajamanyaniki Bharati gariki వసంత గారికి, తర్వాత మా ఫాక్సీ తరఫున రమాదేవి మేడం ప్రెసిడెంట్గా ఉన్నారు, మాకు ఈ అవకాశం ఇచ్చి మీకు అవేర్నెస్ ప్రోగ్రామ్ చెప్పాలి చేయాలి అని మాకు ఈ అవకాశం ఇచ్చినందుకు కృతజ్ఞతలు తెలుపుకుంటున్నాను. అయితే ఈరోజు నేను మీకు మెన్స్ట్రల్ హైజీన్, అంటే మనము ప్రతి స్త్రీలు ప్రతి ఒక్క నెల ఋతుక్రమం అనేది మనకి జరుగుతూ ఉంది. సో ఈ ఋతుక్రమం అప్పుడు మనం ఎటువంటి జాగ్రత్తలు తీసుకోవాలి అనేది ప్రతి ఒక్కరికి ఇది ఇంపార్టెంట్ టాపిక్. ఇందులో మనము అంటే సిగ్గుపడవలసింది, ప్లస్ కొద్దిగా థింక్ చేయాల్సినవి కూడా ఏం లేదు నాన్న. ఎందుకు అనంటే ఇది ప్రతి స్త్రీకి ఎంత ఇంపార్టెంటో నేను చెప్పిన తర్వాత మీకు అర్థమవుతుంది. ఎందుకు అనంటే ప్రతి ఒక్కరు కూడా ఇప్పుడు 10th అయిపోయింది, కాలేజ్కి వచ్చాం, కాలేజ్కి రాగానే మీ స్కెడ్యూల్ అనేది కాలేజ్లో పొద్దున 8 గంటలకి లేదా 9 గంటలకి మొదలవుతాం, సాయంత్రం ఇంటికి వెళ్ళేసరికి 5, 6, కొన్నిసార్లు ఎక్స్ట్రా క్లాసెస్ ఉంటే 7 గంటలకి ఇంటికి వెళ్తూ ఉంటాయి. కానీ మనం అందరం కూడా పొద్దున్నే లేవగానే మంచిగా బిందు కరెక్ట్గా పెట్టుకున్నామా లేదా, నేను మంచిగా ఉన్నానా లేదా, నా తల చరిగిపోయిందా లేదా, నేను మంచిగా స్కూల్కి నీట్గా కాలేజ్కి నీట్గా వెళ్తున్నామా లేదా అని చూసుకునే వాళ్ళు ఎంతమంది ఉంటారండి? చేతులెత్తారు అందరూ. ఆనెస్టీ, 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 ఫ్యాంటాస్టిక్, గుడ్, ఆనెస్టీ. నేనైతే చిన్నప్పుడు స్కూల్కి వెళ్ళేటప్పుడు నా చదువు మమ్మీ కరెక్ట్ చేసిందా లేదా, నా బుద్ధి కరెక్ట్ ఉందా లేదా నేను చూసుకునేవాడు. ఎంతమంది చూసుకుంటారు? అందరూ చూసుకుంటాం అవునా? Yes or no? Yes. Yes or no? Yes. Very good. So, అలాగే మనము పైన ఇంత అందంగా ఉన్నావా లేదా అని మనం చూసుకున్నప్పుడు ప్రతి స్త్రీకి ఋతుక్రమం అప్పుడు పరిశుభ్రత మెయింటైన్ చేయడం అనేది కూడా చాలా ఎక్కువ అవసరం. ఎందుకు? స్త్రీ అనేవాడు ఒక చదువుకే కాదు, ఆ స్త్రీ ఒక కుటుంబంని, ఒక కుటుంబంలో మెయిన్ పాత్ర. ఎందుకు అనంటే పిల్లలు కలగటానికి, ఆ పిల్లల్ని పెంచడానికి, ఆ పిల్లల్ని ఒక సొసైటీలో మంచిగా తీర్చిదిద్దడానికి, ఇంట్లో అత్తమామల దగ్గర నుంచి అన్నిట్లో అన్ని రంగాల్లోనూ కూడా ముందుకు వెళ్ళాలి అనంటే ఇప్పుడు సంపాదించి తీసుకొచ్చే వ్యక్తి హెడ్గా భర్త ఉంటారు, తండ్రిగా స్థానం ఉంటుంది. కానీ ఇంటి ఖర్చుల దగ్గర నుంచి అన్ని విషయాల్లోనూ మీరు ఏం చదువుకోవాలి, ఎప్పుడు మీకు ఏం చెయ్యాలి, ఏ టైంకి వస్తే మీకు ఏది సమకూర్చాలి అని ఆలోచించే వ్యక్తి తల్లి, అంటే స్త్రీ. మరి ఈ పిల్లల్ని కనాలి అన్నా, మ్యారేజెస్ అవ్వాలి, ఒక కెరియర్లో సెటిల్ అవ్వాలి అన్నా కూడా ముందు నుంచి కూడా మనం అన్నింటిలోనూ జాగ్రత్త ఉండాలి. అయితే మీ కెరియరు ఎలా మీరు స్టెప్ చేసుకోవాలనేది స్వామి సార్గా చెప్తారు. నేను ఈ ఋతుక్రమం ఎందుకు నేను ఇంతగా మీకు చెప్పాల్సి వస్తుంది అని అంటే, మనము ఎప్పుడు కూడా స్కూల్కి వచ్చేటప్పుడు చాలా వరకు కూడా అందరూ టైం అయిపోతుంది, ఇవాళ ఎక్స్ట్రా క్లాస్ ఉందమ్మా, నేను లేట్గా వస్తాను అని చెప్పి వెళ్ళిపోతాము, ప్యాడ్స్ కూడా పెట్టుకోము మనం, వచ్చేస్తాం. బట్ పొద్దున్నీ సాయంత్రం దాకా అలాగే ఉండటం వల్ల ఆ ఏరియా అంతా కూడా మాయిశ్చర్ అయిపోయి ఉంది, తేమ అనేది మిగిలిపోతుంది. సో మీరందరూ ఏమంటారు, ప్రతి నెల ఋతుక్రమం కాకపోతే సరిగ్గా రాకపోతే లావు అయిపోతూ ఉన్నాము, చెడు రక్తం అంతా లోపల ఉండిపోతుంది అని అనుకుంటారు, అవునా కాదా? ఎస్ ఆర్ నో? అర్థమవుతుందా అందరికీ? ఇబ్బందిగా ఉందా? నాకు వినిపించట్లేదు.
Leda, unda. Very good. So, andukani manam em cheyali ante frequent ga pads anedi change chestunnu unda. చేసుకోకపోతే ఏమవుతుంది అని అంటే అదంతా కూడా అక్కడ కలెక్ట్ అయిపోయి మనకి ఇన్ఫెక్షన్స్ వచ్చే అవకాశం ఉంటుంది. సో అందుకే మీరు ఒక డౌట్, చాలామంది పిల్లలు పెళ్లిగాని పిల్లలకు కూడా గైనకాలజిస్ట్ దగ్గరికి తల్లూరు తీసుకొస్తూ ఉంటారు పిల్లల్ని, మా పాపకి వైట్ డిశ్చార్జ్ అవుతుంది, తెలుపు అవుతుంది అని. మరి పెళ్లి కాలేదు, మరి ఎందుకు తెలుపు అవుతుంది? తెలుపులో మళ్ళీ రెండు రకాలు ఉంటాయి, అంటే ఒకటి ఫిజియోలాజికల్, ఇంకొకటి పెథలాజికల్. ఫిజియోలాజికల్ అంటే సర్వసాధారణంగా ఒక స్త్రీ పెద్ద మనిషి అయిన తర్వాత, అంటే ఋతుక్రమం స్టార్ట్ అయిన తర్వాత, ఋతుక్రమం ముందు కానీ నెల మధ్యలో ఓవులేషన్ అంటే ఒక అండాశయం నుంచి అండం అనేది విడుదలయ్యే టైంలో మనకి ఆ టైంలో కూడా తెలుపు అనేది రావటం జరుగుతుంది. తర్వాత ఈ తెలుపు అనేది ముందుకి అంటే బహిష్ట అయ్యే ముందు కూడా వచ్చే అవకాశం ఉంటుంది. ఇవన్నీ కూడా నార్మల్, కానీ అలా ఉండదు. తల్లులు పిల్లల్ని డాక్టర్ దగ్గరికి ఎలా తీసుకొస్తారు అంటే బాగా తెలుపు అవుతుంది, ఇబ్బందికరంగా ఉంది పాపకి, నడుము పడుతుంది, నీరసం అయిపోతుంది, వీటన్నిటికీ కారణం ఏంటి, మీలో ఏదో ప్రాబ్లం ఉంది అని కాదు, పరిశుభ్రత పాటించకపోతాం. ఎందుకు? రెండు పుట్టిన స్నానం అనేది ఆచరించం, పాటించం, అవునా కదా? పొద్దున్నే స్నానం చేయగానే మళ్ళీ నెక్స్ట్ డే స్కూల్కి వెళ్ళేటప్పుడే ఉంటుంది. సో మనం ఏం చేయాలి అని అంటే రోజు కూడా రెండు పూట్ల స్నానం అనేది ఆచరించాలి. మరీ ముఖ్యంగా ఋతుక్రమం టైంలో అయితే మాత్రం కంపల్సరీ పొద్దున సాయంత్రం అనేది స్నానం చేయడం అనేది ఆచరించుకోవాలి. సెకండ్ పాయింట్ ఏంటి అంటే డ్యూరింగ్ మెన్సెస్ అంటే పీరియడ్స్లో ఉన్నప్పుడు ఫ్రీక్వెంట్గా ప్యాడ్స్ చేంజ్ చేసుకుంటూ ఉండాలి, లేకపోతే ఇన్ఫెక్షన్ అయ్యే అవకాశం ఉంటుంది. ఎందుకు అనంటే మన యొక్క గర్భసరిచి ముఖద్వారానికి ముందు ఉన్న ఆ బల్బ అంటాం మాన రీజన్ ఏదైతే ఉన్నదో అక్కడ మనకి ఒక కవచం లాగా సృష్టిలోనే ఒక ఎపిథీలియం అంటే ఒక బ్యాక్టీరియా అనేది లాక్టిక్ యాసిడ్ బేసిలస్ అనేది ఉంటుంది. అది ప్రతి స్త్రీని ఒక ఇన్ఫెక్షన్ నుంచి ఒక కవచం లాగా కాపాడుతుంది. బట్ పీరియడ్స్ అప్పుడు ఏమవుతుందంటే అది ఉండదు. ఎందుకు? చెడు రక్తం అంతా వెళ్ళిపోతూ ఉంటుంది కాబట్టి అది ఉండదు. కవచం లేనప్పుడు ఏమవుతుంది? ఇప్పుడు మనం యుద్ధానికి వెళ్తాం, యుద్ధానికి వెళ్ళే సైనికుడు కత్తి లేకపోతే యుద్ధం గెలుపు అందుకుంటాడా? లేదు, చనిపోకూడతాడు, అవునా కాదా? అలాగే అక్కడ ఉన్న కవచం లాంటి ఎపిథీలియం అనేది ఈ ఋతుక్రమం అప్పుడు తొలగిపోతుంది. సో అలాంటప్పుడు ఏంటంటే చాలా వరకు ఇన్ఫెక్షన్స్ అయ్యే అవకాశం ఉంటుంది. సో అందుకని అలాంటి వాటి నుంచి మనం బయటపడాలి అని అంటే పరిశుభ్రత అనేది మెయింటైన్ చేయాలి. సో ఋతుక్రమం అప్పుడు రెండు పూట్ల వీలైతే చన్నీళ్ళు కాకుండా గోరువెచ్చని నీళ్ళు కానీ వేడి నీళ్ళు స్నానం చేయటము, ఫ్రీక్వెంట్గా ప్యాడ్స్ చేంజ్ చేసుకోవటము, పరిశుభ్రత మెయింటైన్ చేయటము, మంచి ఆహారం తీసుకోవటము. ఎందుకు అనంటే చాలామంది స్కూల్కి నెలలో రెండు మూడు రోజులు, కాలేజ్కి రెండు మూడు రోజుల్లో వెళ్ళరు. ఎందుకు అనంటే పీరియడ్స్ వచ్చింది, బాగా నడుము నొప్పి వస్తుంది అని. ఎందుకు ఇవన్నీ అంటే ఈ ఋతుక్రమం అప్పుడు ఈ నడుము నొప్పి కూడా చాలా వరకు 40-60% కామన్ అండి. అంటే ఎందుకు వస్తుంది అనంటే ఎప్పుడైతే ఈ ఋతుక్రమం మొదలవుతుందో, బ్లీడింగ్ అనేది స్టార్ట్ అవుతుందో, మన బాడీలో సమ్ ప్రోస్టాగ్లాండిన్స్ అంటే ఇవన్నీ కూడా ఒక టాక్సిన్స్ లాగా రిలీజ్ అవుతూ ఉంటాయి. సో దానివల్ల ఏంటి అని అంటే ఈ బ్యాక్ ఏక్ ఇవన్నీ రావటం అనేది సహజం. కానీ ఈ బ్యాక్ ఏక్ ప్రతిసారి వస్తే మేము భరించాలా అంటే దానికి కూడా ఒక చిట్కా ఉంది. మనం ఎప్పుడైతే మంచి ఆహారం, పరిశుభ్రత, రోజు పాలు, గుడ్డు ఇవన్నీ తీసుకుంటామో వారంలో ఇటువంటి ప్రాబ్లమ్స్ ఉంటాయి. ఎవరైతే పచ్చళ్ళు ఎక్కువగా తింటారు, నూనె వస్తువులు ఎక్కువగా తింటారు, టైంకి తినరు, టైంకి నిద్ర ఉండకపోవడం, స్ట్రెస్, ఇవన్నీ కూడా ఏంటంటే మనకి బ్యాక్ ఏక్ దారితీస్తుంది. సో పరిశుభ్రత కూడా మెయింటైన్ చేయకపోతే తెలుపు అవ్వటము, దుర్వాసనతో కూడిన తెలుపు అవ్వటము, బురద రావటము ఇలాంటివి కూడా వచ్చే అవకాశం ఉంది. సో అందుకే ప్రతి స్త్రీకి మెన్స్ట్రువల్ హైజీన్ అనేది ఇంపార్టెంట్. ఎంత ఇంపార్టెంట్ అంటే అమ్మ, ఇప్పుడు మనం పరిశుభ్రత అనేది మెయింటైన్ చేయకపోతే ఈ ఇదే అన్హైజీన్ మనకి రాను రాను పెల్విక్ ఇన్ఫ్లూయెన్సా డిసీజెస్ అంటే ఇన్ఫెక్షన్స్కి దారితీస్తే, మీరు పెళ్ళి అయిన తర్వాత, మ్యారేజ్ అయిన తర్వాత అవే
మనకి ఇన్ఫర్టిలిటీ అంటే సంతానం ఏమి ప్రాబ్లమ్స్ స్టార్ట్ అవుతాయి, అదే అర్థ హైజీన్ అలాగే మెయింటైన్ అయితే ఈవెన్ క్యాన్సర్ కూడా దారితీస్తుంది. ఇందాక నేను టాపిక్ మాట్లాడేటప్పుడు అయ్యో మేడం ఇది మాట్లాడుతున్నారేమో అని కొంతమంది నేను గ్రహించగలిగాను, కానీ ఇదే చిన్న మన పరిశుభ్రత మెయింటైన్ చేయకపోతే అది మన లైఫ్లో ఎంతవరకు దారితీస్తుందో చూడండి. అండ్ ఐ థింక్ ఆప్కో సమజ్ మే ఆయా మే జో బోల్ రహీ హూ ఐసా హీ సున్ రహీ హూ. యాక్చువల్లీ ఆజ్ మే ఇధర్ మెన్స్ట్రుల్ హైజీన్ కే బారే మే బాత్ కర్ రహీ హూ. తో హర్ ఏక్ ఔరత్ క్యా హై కి మెన్స్ట్రుల్ మెన్సెస్ కే టైమ్ పే ప్యాడ్స్ ఫ్రీక్వెంట్లీ చేంజ్ కర్నా, అగర్ చేంజ్ నహీ కరే తో ఉధర్ క్యా హై కి ఇన్ఫెక్షన్స్ హోనే కా ఛాన్సెస్ రహతా, వో ఇన్ఫెక్షన్స్ వైట్ డిశ్చార్జ్ కే రూప్ మే క్యా హై కి బ్లీచింగ్ మతలబ్ పూజా ఐసా రహనే కా ఛాన్సెస్ రహతా. తో అగర్ ఈ ఇన్ఫెక్షన్స్ హమ్ అగర్ హైజీన్ మెయింటైన్ నహీ కరే తో ఈ ఇన్ఫెక్షన్స్ తో హోనే కా ఛాన్సెస్ రహతా. కైసా తర ఇన్ఫెక్షన్స్ వైట్ డిశ్చార్జ్ సుపెల్ పన్ తో మధు జైసా స్మెల్ ఆనా పుజారా ఐసా ఏ పూర్ ఇన్ఫెక్షన్స్ ఆప్ అగర్ ఆగే చల్నే మే అగర్ ఐసా ఫాలో నహీ కరే తో ఇన్ఫర్టిలిటీ ప్రాబ్లమ్స్ కా మతలబ్ ఆప్కో ప్రెగ్నెన్సీ మే టైం షాదీ హోనే కే బాద్ ప్రెగ్నెన్సీ మే టైం మే బోల్ కే డాక్టర్ కే పాస్ జానా ఫిర్ నా ఔర్ వైట్ డిశ్చార్జ్ బహుత్ మే మధు జైసా స్మెల్ ఆ రహీ హై ఈ పూరా ప్రాబ్లమ్స్ రహనా ఔర్ అగర్ ఎనీ ఇన్ఫెక్షన్ ఐసా ఏ కంటిన్యూ రహే తో క్యాన్సర్ భీ ఆ సకతే और मछलाने के मुंह पे सर्वाइकल कैंसर होते. तो इसको एक चीज़ का क्या है कि मेनली अनहाइजीन. सो हम सब क्या है कि जब हम चेहरा कैसा है, हम अच्छे कपड़े पहन रहे और नहीं, ऐसा हम कैसा सोचते ऐसा ही हर एक औरत हम इंटरनली आवर बॉडी शरीर कैसा है, हम अच्छा खा रहे हैं और नहीं, हम हाइजीन भी अच्छा मेंटेन हो रही है और नहीं, वो भी देखना ठीक है. अगर हम वैसा फॉलो नहीं करें तो हमको क्या है कि इन्फेक्शन, वाइट डिस्चार्ज, पेल्विक इन्फ्लेमेटरी डिजीजेस, आगे चलने में बड़े होने के बाद और प्रॉब्लम्स कैंसर तक भी जा सकते हैं. तो आज का क्या है कि मेरे क्लास में बॉटम लाइन क्या है कि हर एक औरत हम जो आउटर लाइक कपड़े कैसा पहनते हैं, चेहरा कैसा, ऐसा इंटरनल हाइजीन भी उतना अच्छा रहना, साफ सुथरा रहना और ऐसा फॉलो करें तो हम इन्फेक्शंस के बारे से क्या है कि उससे हम क्या कि वो पूरा प्रिवेंट कर सकते और आपका हमका और सबका लाइफ भी अच्छा रहता ठीक है. एंड आई थिंक आई मेड माई लेक्चर क्लियर टू एवरीवन, एम आई राइट? थैंक यू. He is a very senior post in Nizamabad and under sir so many the infertile patients have become pregnant and we should be very thankful to have such a nice and doctor for us and all the way he came from his clinic ippudu chaala varaku kuda sir chaala senior most andi Nizamabad lo swami sir ante teliyani maga antu ledhu సంతాన లేమితో బాధపడే వాళ్ళందరికీ కూడా ఎంతో ఎంతో ఎన్నో సంవత్సరాలు వెళ్ళినాయి. పిల్లలు లేకపోతే వారి దగ్గరికి వస్తే సంతానం కలిగి ఎంతో మంది హ్యాపీగా వెళ్ళారండి. సో అలాంటి సార్ ఈరోజు మీ ముందుకు వచ్చినందుకు మీరు ఎంతో హ్యాపీగా గర్వంగా కూడా ఫీల్ అవ్వాలి. సో సార్ ఈరోజు మీకు మీరు ఎటువంటి ఎలా ఉండాలి, నిర్ణయాలు ఎలా తీసుకోవాలి చెప్పండి.
పర్లేదు, మీ మనసులో ఉండి చెప్పండి, ఎగ్జామ్ కాబట్టి ఏదైనా మార్చే ఎలా ఎలా ప్లాన్ చేస్తున్నాను, ఆడం కావాలంటే ఎలా ప్లాన్ చేస్తున్నాను. ఎందుక కోరిక తగ్గింది వాహనం కావాలని ఇష్టం, ఆ ప్రొఫెషన్ ఇష్టం అనిపించింది. Woman is a weaker sex, woman is a suppressed entity, woman has got limitations. No concepts in the paper, in the past, in the past. In the present situation, woman is not only a weaker sex. Woman is the most capable person in the society. We all have the most capable person in the society. That's it. In the internet, in the information, woman has got the opportunities. ఈ సంవత్సరంలో ఇది శతాబ్దికి ఎక్కువ లేదు. ఒక అబ్బాయి ఏం సాధించగలుగుతారు, దానికిన్న రెండింతలు అమ్మాయిని సాధించగలుగుతారు. ఎందుకంటే వాళ్ళకి అంత ప్రోత్సాహం ఇప్పుడు అందుబాటులో ఉంది. స్కూల్, కాలేజెస్, ప్రతి కుటుంబంలో పేరెంట్స్ కూడా వాళ్ళ అమ్మాయిని ఎంత సందేహంతో చదివేయాలని కోరుకుంటున్నారు. తర్వాత అదృష్టవశాత్తు అమ్మాయిల పర్సంటేజ్లో చూస్తే ఎంత సక్సెస్ ఉంది, 90-95% వాళ్ళ మార్క్స్ కూడా ఎందుకు ఉంటాయి. ఇంట్లో పని చేసుకొని, అన్ని పని చేసుకొని, అంత చేసుకొని, అంత సాధిస్తున్నారంటే మీకున్నంత అవకాశాలు, మీకు ఇంత ఇది చాలా సంతోషం అనిపిస్తుంది. ఇప్పుడు కరియర్ బిల్డింగ్, కరియర్ అచీవ్మెంట్, ప్రొఫెషనల్ బిల్డింగ్, ప్రొఫెషనల్ సాటిస్ఫాక్షన్ ఇవన్నీ ఇప్పుడు ఇప్పుడు మీరు మీరు డిగ్రీ చదువుకున్న సమయంలో చాలా ముఖ్యం. ఎందుకంటే మీరు ఉట్టిగా కాలేజ్ జాయిన్ కాలేదు కదా, మీకు ఒక డిగ్రీ కావాలి, మీకు ఒక వ్యక్తిత్వం కావాలి, ఫ్యూచర్ ఒక భవిష్యత్తు జీవితం ఉండాలి, ఇవన్నీ పాయింట్స్ దీంట్లో కవర్ అవుతాయి. కరియర్ అంటే ఏంటి, కరియర్ అంటే మనకు ఒక పర్సనాలిటీ, అంటే మన మైండ్, మన వెయిట్, మన అపియరెన్సు, మన సోషల్ బ్యాక్గ్రౌండ్, తర్వాత మనం ఎంత చదువుకుంటాము. ఇప్పుడు నా పేరు కేఎస్ స్వామి, ఎంబీడీ చూడటం అంటే నా పేరుతో నా ఒక అపియరెన్సు, నా డిగ్రీ, నా క్వాలిఫికేషన్, నా ఎక్స్పీరియన్స్ ఇవన్నీ కలిసి నా కెరియర్ని బిల్డప్ చేసుకుంటాను. అలాగే మీరు కూడా ప్రతి ఒక్కరు ఇప్పుడు మీది మీరు చాలా ఇంపార్టెంట్ ఫేజ్ మీ లైఫ్లో, ఇప్పుడు మీరు డిగ్రీ చదువుకుంటుంటారు కానీ ఉట్టిగా అట్లా ఉండదు, ఏదో అమ్మ నాన్న మీకు జాయిన్ చేయించారు మనం చదువుకోవాలి, పాస్ అయితే కానీ ఫెయిల్ అయితే కానీ ఏముండదు లైఫ్ అట్లా అనుకోదు. ప్రతి ఒక్కరికి ఒక ఏమని ఉండాలి, ఒక ఒక దూరదృష్టి, ఒక సంతదృష్టి, మీరు ఫ్యూచర్లో ఏం కావాలని ఒక ప్రతి ఒక్కరు మీరు ఏం కావాలనుకోని మీరు అనుకోవాలి. తర్వాత దానికి తగిన శ్రమ చేయాలి. ఇప్పుడు మనం ప్రతి ఒక్కరు ఒక ఏం పెట్టుకున్నాక దాని తర్వాత ఏమేం చేసుకోవాలి, మనకి ఏం రిసోర్సెస్ ఉన్నాయి దాన్ని అంచనా వేసుకోవాలి. ఇప్పుడు కొందరు చాలా రిచ్ ఫ్యామిలీ నుంచి వస్తారు, కొందరు పువర్ ఫ్యామిలీ నుంచి వస్తారు, కొంచెం అగ్రికల్చర్ ఫ్యామిలీ వస్తారు, ఎన్నో ప్రాబ్లమ్స్ ఉంటాయి. సో మనం ఏం అనుకోవాలి, మనం ఏం కావాలి అనుకుంటాము దాన్ని ఒక బ్రాడ్ స్కెచ్ చేసుకోవాలి. సపోజ్ మీరు ఒకరు టీచర్ కావాలనుకుంటారు, ఒకరు లాయర్ కావాలనుకుంటారు, ఒకరు పోలీస్ ఆఫీసర్ కావాలనుకుంటారు, ఒకరు డాక్టర్ కావాలనుకుంటారు, ఒకరు ఏదో మనం ఇండస్ట్రీ కట్టుకోదాం, మా అమ్మ నాన్న ఇండస్ట్రీ ఉన్నారు, నేను కూడా ఇండస్ట్రీ అవుతాను. సో ప్రతి ఒక్కరూ సాధ్యమైనంత వరకు ఒక ఉన్నతమైన ఒక ఏం పెట్టుకోవాలి. చిన్న ఏం పెట్టుకుంటే అర్థం లేదు, ఏదో మనం వద్దు నాకు ఏం కాదు, ఉంటే అమ్మ పెళ్లి చేస్తే చేసుకుంటా, ఎవరికైనా వాళ్ళు ఎవరు కావాలి, ఎవరు చెప్తారు వాళ్ళు చేసుకుంటా, ఇంకా పిల్లలకంటే హాయిగా ఉంటా, దట్ ఈస్ నాట్ ఏం. అవి నాచురల్లీ జరిగిపోతాయి లైఫ్లో, మనం చెప్పకుండా కూడా అమ్మలను ప్లేసేస్తారు. సో మీరు చదువుకొని ఇంత కాలేజీకి వచ్చి ఇవన్నీ చేస్తున్నట్టు ఒక్కొక్క ఏం పెట్టుకోవాలి, మీకు ఇష్టం ఉండదు, సరే నేను లాయర్ అవ్వాలనుకుంటున్నాను, నేను పోలీస్ డిపార్ట్మెంట్ చేయాలనుకుంటున్నాను, నేను డాక్టర్ కావాలనుకుంటున్నాను, సాధ్యమైన వరకు ఉన్నతమైన ఒక ధ్యేయం పెట్టుకోవాలి. ఇప్పుడు ఇక్కడ మీరు ఎంతోమంది స్కూటర్ డ్రైవ్ చేస్తుండొచ్చు, సొంత స్కూటర్ ఎంత స్పీడ్లో డ్రైవ్ చేస్తారు, 30-40-50 డ్రైవ్ చేస్తారు. ఫైవ్ అయితే డ్రైవ్ చేయలేదు, 5 కిలోమీటర్స్ డ్రైవ్ చేయలేదు కానీ లో స్పీడ్లో డ్రైవ్ చేయలేదు. అలాగే ప్రతి ఒక్క వెహికల్కు ఒక కెపాసిటీ ఉంటుంది, అలాగే ప్రతి ఒక్క అమ్మాయికి ఎదిగే స్థాయికి ఒక కెపాసిటీ ఉంటుంది.
దాన్ని పూర్తిగా ఉపయోగించుకోవాలి. మీరు మనసులో అనుకోండి, మేము ఏం కావాలనుకుంటున్నాము, ఒక ధ్యేయం పెట్టుకోవాలి. తర్వాత ఒక ధ్యేయం పెట్టుకోక మీ చుట్టూ ఉన్న రిసోర్సెస్ని మీరు అనలైజ్ చేసుకోవాలి. మేమేంటి, మా ఆర్థిక స్థోమత ఏంటి, మా సామాజిక స్థోమత ఏంటి, మా అన్నదమ్ములు, మా అక్క చెల్లెలు, మా పరిస్థితులు, ఇవన్నీ మీ కెరియర్ బిల్డింగ్కు ఇన్ఫ్లుయెన్స్ అవుతాయి. ముఖ్యంగా అమ్మ నాన్న, మన టీచరు, మన ఫ్రెండ్స్, మన కలీగ్స్, ఈ 4-5 అంశాలు మన కెరియర్ సాధనకు చాలా దారుపడతాయి. ఇప్పుడు మీ మనసులో ఉన్నమాట, నాన్న నేను ఒక పోలీస్ ఆఫీసర్ అనుకుంటున్నాను, నాన్న నేను ఒక లాయర్ అనుకుంటున్నాను అంటే మీ మనసులో ఉన్న ఒక భావనలు, మీ ఫీలింగ్స్లు అమ్మ నాన్న దగ్గర, మీ టీచర్స్ దగ్గర, మీ క్లోజ్ ఫ్రెండ్స్ దగ్గర మీరు చెప్పుకుంటే దానికి తగిన ప్రోత్సాహం దొరుకుతుంది, మీరు ధ్యేయం సాధించిన హెల్ప్ కూడా అవుతుంది. సో ఫస్ట్ థింగ్ ఈజ్ యూ మస్ట్ ఎయిమ్. ఫస్ట్ థింగ్ మీరు ఏం పాలనుకుంటారు, మీకు దేంట్లో ఇంట్రెస్ట్ ఉన్నది, దాని యొక్క గురి పెట్టుకోవాలి, ఒక ఏం పెట్టుకోవాలి. సెకండ్ థింగ్, మొబైలైజ్ రిసోర్సెస్ టు డెవలప్ యువర్ ఎయిమ్. రిసోర్సెస్లో ఏంటంటే ఆర్థిక వనరులు, సామాజిక సరౌండింగ్స్, అమ్మ నాన్న, ఫ్రెండ్స్, టీచర్స్. తర్వాత థర్డ్, వర్కింగ్ టువర్డ్స్ ద గోల్. అంటే ఇప్పుడు ఓకే, మీరు ఒక ఇప్పుడు మీరు సపోజ్ మీరు వాడడం కావాలనుకుంటారు, వాడడం కావాలనుకుంటే ఏం క్వాలిఫికేషన్ చెప్పుకోవాలి, తర్వాత ఏదైనా ఎక్స్ట్రా ట్రైనింగ్ తీసుకోవాలా, తర్వాత నేను అనుకున్నది మా అమ్మ నాన్న ఓకే అన్నారా, మా ఫ్రెండ్స్ ఓకే అన్నారా, ఇవన్నీ అయినాక థర్డ్ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఇస్ మెంటల్. ఏదైనా ఏదైనా మన జీవితంలో సాధించాలంటే మాకు ఒక గైడ్ కావాలి. గైడు మెంటల్ చాలా ఇంపార్టెంట్. మా టీచరే ఉండొచ్చు, మా ప్రిన్సిపల్ ఉండొచ్చు, మా అమ్మ నాన్న ఉండొచ్చు, మా అన్న ఉండొచ్చు, ఎవరైనా మన సీనియర్స్ కూడా ఎవరైనా ఉండొచ్చు. ఎందుకంటే మెంటల్ క్వాలిటీ ఎక్కువ దురదృష్టి ఉంటుంది మనకి. ఇప్పుడు ఇప్పుడు నాకెంత అనుభవం ఉండేది, నా తమ్ముడికి ఉండదు, మా తమ్ముడికి నేను గైడ్ చేయగలుగుతా. అలాగే మీకైనా సీనియర్స్ ఉన్నవారు, టీచర్స్, మెంటర్స్ తెచ్చుకుంటే మీరు మీ యొక్క కెపాసిటీ కూడా అర్థం చేసుకొని మీకు ప్రాపర్ గైడెన్స్ గైడెన్స్ ఇస్తారు. తర్వాత ఫస్ట్ ఎయిమ్, సెకండ్ ఈజ్ రిసోర్సెస్ మొబిలైజేషన్, థర్డ్ ఈజ్ సీకింగ్ హెల్ప్ ఫ్రమ్ టీచర్ అండ్ గైడ్, ఈజ్ థర్డ్ పాయింట్. ఫోర్త్ పాయింట్ అంటే కంటిన్యూస్లీ వర్కింగ్ ఆన్ అచీవింగ్ యువర్ ఎయిమ్. ఉట్టిగా మనం ఒకటి ఏం పెట్టుకుంటే సాధించినట్టు కాదు. అందరూ ఎంతో ఉంచుకుంటారు, నేను అది కావాలి, ఇది కావాలి, అలాంటి ఎంతో ఉంచుకుంటారు. కానీ అది ఉంచుకున్నంత మాత్రమే అది కాదు కదా, దానికి ఒక సాధన కావాలి. సో కంటిన్యూస్ ఎఫర్ట్స్ అవేరనెస్ రన్ అంటారు. అది కంటిన్యూస్లీ సపోజ్ మీరు ఒకటి లాయర్ కావాలనుకున్నారు, సో మీ సబ్జెక్ట్ని స్టడీని ఎక్కువ చేసుకోవాలి, అందరికీ మీరు చేసుకోవాలి, దాని కింద పరిణితి సాధించాలి, దాన్ని ఎంట్రన్స్ ఎగ్జామ్స్ పాస్ కావాలి. సో ప్రతి నిత్యం, ప్రతి దినం, ప్రతి నెల మనం ఏం అనుకున్నామో దాని తరపు శ్రమంగా ఎక్కువ చదువుకుంటూ, ఎక్కువ శ్రమ పడుతూ మనం దాన్ని సాధించాలి. ఆల్ రిజల్ట్స్ విల్ కమ్ ఓన్లీ బికాస్ ఆఫ్ గుడ్ అండ్ కన్సిస్టెంట్ ఎఫర్ట్స్. ఇప్పుడు మీ క్లాస్లో ఒక క్లాస్లో ఫస్ట్ వచ్చారంటే పుట్టి రాగలరు, మీకైనా ఎక్కువ చదువుకుండొచ్చు, మీకున్న ఎక్కువ అవర్స్ స్పెండ్ చేసి ఉండొచ్చు. సో ఎప్పుడైనా మనం అనుకున్న గురి సాధించాలి, మనం అనుకున్న ప్రొఫెషన్, అనుకున్న క్వాలిఫికేషన్ కావాలంటే మనకు ఎంత సాధ్యమంతో అంత సమాజం చేయాలి, నిరంతరంగా చెప్పుకోవాలి, మనసు ఏకాగ్రత పెట్టుకుని చెప్పుకోవాలి. ఎన్నో సమస్యలు ఉంటాయి, ప్రతి ఒక్కరికి ఉంటాయి, మాకు తెలుసుకుంటాయి, మాకు ఉంటాయి, అందరికీ సమస్య లేకుండా జీవితం లేదు. సో కంటిన్యూస్ ఎఫర్ట్స్ టువర్డ్స్ యువర్ ఎయిమ్ ఇస్ ద థర్డ్ మోస్ట్ ఇంపార్టెంట్ పార్ట్. అండ్ ఫోర్త్ ఈజ్ డోంట్ గెట్ డిసప్పాయింటెడ్ బై ఫెయిల్యూర్స్. ఇప్పుడు సపోజ్ మీరు ఒక ఎంట్రన్స్ ఎగ్జామ్ రాస్తారు, ఒకసారి మార్క్స్ రావు, ఎంట్రన్స్లో సీట్ రావు, సరే కొంచెం సేపు మంచి బాధ అనిపిస్తుంది, దుఃఖం అనిపిస్తుంది, బట్ యూ మస్ట్ రికవర్, రిగ్రూ అండ్ రీట్రై. మనకు జరిగిన ఫెయిల్యూర్స్ని మనం అండర్స్టాండ్ చేసుకొని, మనకి ఎందుకు మనం ఫెయిల్ అయ్యింది అండర్స్టాండ్ చేసుకొని, ఆ పాయింట్స్ కవర్ చేసుకుంటూ మళ్ళీ శ్రమ చేసి మళ్ళీ సాధించాలి. ఇప్పుడు మనం మ్యాచెస్ చూస్తాము, స్పోర్ట్స్ చూస్తాము, ఒకసారి మనం సక్సెస్ కాదు, ప్రీ ఫైనల్లో సెమీఫైనల్లో కొంచెం ఓడిపోతాం, కానీ కాదు కదా దట్ ఇస్ నాట్ ది ఎండ్ ఆఫ్ లైఫ్. ఒకసారి ఎంట్రన్స్ వేస్తే మీరు సీట్ దొరకకపోవచ్చు, కానీ ఆ కొంచెం బాధని యూ మస్ట్ డైజెస్ట్, ఆ తరించుకొని మళ్ళీ ప్రయత్నం చేసి మళ్ళీ సక్సెస్ కావాలి. ఎవరు మళ్ళీ మళ్ళీ ప్రయత్నం చేస్తారు, కష్టశైలను ధైర్యంగా ఉంటారు, వాళ్ళకి సమాజంలో ఎప్పటికీ ఉన్నంత స్థానం దొరుకుతుంది, వాళ్ళు మంచి పొజిషన్ అవుతారు, వాళ్ళు అనుకున్నది సాధిస్తారు. సో
Fourth most important point is, don't get disappointed when you fail. Retry, try, take help from all others and achieve your goal. Then the last most important phase is, when you achieve your goal, okay, you completed your lawyer course, you completed your lawyer course. శ్రమపడాలి, బాగుపడాలి, ఈ మా సమాజానికి మంచి పేరు తెచ్చాలి, ఈ మా ఇన్స్టిట్యూషన్ చెప్పించి, ఈ మా టీచర్స్ అందరికీ మంచి పేరు తెచ్చుకోవాలి, ఇవన్నీ. సో కెరీర్ బిల్డింగ్ ఈజ్ రికగ్నైజింగ్ యువర్ ఎబిలిటీస్, గోయింగ్ యువర్ రిసోర్సెస్ ఫ్రమ్ ఫ్యామిలీ, ఫ్రెండ్స్, టీచర్స్ అండ్ సొసైటీ. థర్డ్ ఇస్ ఎయిమింగ్ ప్రాపర్లీ. ఫోర్త్ ఇస్ వర్కింగ్ కంటిన్యూస్లీ టువర్డ్స్ యువర్ ఎయిమ్స్. ఫిఫ్త్, అచీవింగ్, విచ్ ఇస్ ఓన్లీ 50% ఆఫ్ లైఫ్. ఆఫ్టర్ అచీవింగ్ యువర్ గోల్, you must work continuously to become a better citizen and a better student. Thank you very much. Good morning to one and all. ప్రస్తుత కాలంలో భూమి మీద నివసించే దేవుడు దేవత ఎవరు అంటే నా దృష్టిలో మాత్రం డాక్టర్స్ అని చెప్తాను నేనైతే. ఆ విధమైనటువంటి డాక్టర్ రమాదేవి మేడం నాకు మా పెద్ద అక్కకి ట్రీట్ చేశారు. ఇంకో 1 మంత్ అయితే ఆమె షీ నో మోర్ అనే స్టేజ్లో ఉండింది. ఆమెకు చాలా మంచి ట్రీట్మెంట్ ఇచ్చి ఇప్పటికీ ఆమె బ్రతికించిందంటే ఆ మేడంకి నేను కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. సమయాన్ని వెచ్చించి కాలేజీకి వచ్చి ఈ హెల్త్ పాయింట్. నెక్స్ట్ ఉషా నవీన్ మేడం గారు మనకి ఎట్లా అంటే అరటి పండు పోలిచి మన చేతిలో పెట్టి తినకమ్మా అన్న ఆ విధంగా మన ఉమెన్ ప్రాబ్లమ్స్ చెప్పారు. అంతేకాకుండా ఈ ప్యాడ్స్ యూజ్ చేయడంలో కొన్ని మనకు ఆ యొక్క విషయాలు తెలియవు. ఎంత బాగా చెప్పారు ఫ్యామిలీ మొత్తం, ఫోర్ సిస్టర్స్ అండ్ మై మదర్ ఆల్సో సార్, మీ యొక్క పేషెంట్స్ని అనుకున్నా మేడం అని మీ దగ్గర. డాక్టర్ స్వామి యొక్క అపాయింట్మెంట్ దొరకాలంటే మనము మార్నింగ్ ఎర్లీ మార్నింగ్ 4:30కి వెళ్ళాలి నాన్న, అక్కడ అపాయింట్మెంట్ తీసుకోవాలండి. రేపటి కాదు, ఇవాళే. అంత మంచి డాక్టర్ మన కాలేజీకి వచ్చి తన విలువైన సమయాన్ని మనకు గోల్ ఓరియంటేషన్లో, యాటిట్యూడ్స్లో, మోటివేషన్గా, ఇన్స్పిరేషన్గా, మీరు పొద్దున్న ఏం చేయాలి, మీ ఏం ఎలా పెట్టుకోవాలి, ఆ ఏం గురించి ఎట్లా మీరు ప్రాక్టీస్ చేసుకోవాలి చాలా బాగా మీరు చెప్పారు సార్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ, కృతజ్ఞతలు సార్. ప్రజలందరికీ హ్యాపీ ఉమెన్స్ డే. అది రేపు. ఈ సందర్భంగా మా నిజామాబాద్ స్త్రీ వైద్య నిపుణుల అసోసియేషన్ నుంచి మేమందరము ఒక 3 రోజుల నుంచి అవేర్నెస్ ప్రోగ్రామ్స్ చేస్తున్నాము. నిన్న అరసపల్లి అర్బన్ హెల్త్ సెంటర్లో ప్రెగ్నెంట్ లేడీస్కి అవేర్నెస్ చేసి వచ్చాము. ఈరోజు ఉమెన్స్ కాలేజ్లో మేము పిల్లలందరికీ మెన్స్ట్రల్ హైజీన్, క్యారియర్ ఓరియంటేషను, జనరల్ హెల్త్ టిప్స్ అవి ఇచ్చాము. Tomorrow we are going to a school, high school, and they are going to give a health awareness there and rally in Nirmal Hrudaya. So again I am wishing every woman in Nizamabad to have a happy